그래서 제가 이거 신청한 이유도 네. 제가 사설 구입차 하다 보면은 솔직히 고인분들도 많이 만나세요. 네네. 옛날부터 제가 이제 여보세요? 여보세요? 네, 누구세요? 예, 안녕하세요. 여기 전볼레 TV입니다. 아, 네, 안녕하세요. 예, 당첨되셔서 전화드렸는데요. 네네. 네. 선생님 바꿔드릴게요. 지금 통화하셔도 돼요? 지금 저 주차만 좀 하고 아. 가능할까요? 네, 지금 그럼 주차하시는 중이세요? 네네. 잠깐 기다릴게요. 주차했어요. 네, 잠깐만 선생님 바꿔드릴게요. 네. 네. 네, 여보세요? 안녕하세요. 네, 안녕하세요. 전화 가능하세요? 네, 전화 가능해요. 네. 사시는 곳이 어디세요? 여보세요? 네, 여보세요? 네. 먼저 우리 네. 아버님, 어머님 사주를 본다 그러면 네네. 누가 이렇게 절에 가서 많이 비시는 분이 누구예요? 저희 친할머니. 친할머니. 네, 그리고 아버지 쪽. 그리고 엄마도 그렇고 아버님도 그렇고 보면 네. 집안이 어떻게 보면 많이 조금 뭐랄까 양반처럼 맞아요. 많이 양반하고 많이들 조금 뭐라 그러지 보수적이라고 해야 돼요. 네, 맞아요. 보수적이기도 하고 많이 이걸 뭐라 그러지 옛날로 따지면 하늘천 따지가고 여자는 여자여야 되고 남자는 남자여야 되고 네, 맞아요. 그런 집안이어야 되고 어머니는 조신하고 가정밖에 모르시고 아버님은 네. 아버님대로 밖에서 생활을 하셔야 되고 집안에 학자도 있는 걸로 보이고요. 학자 말씀하시는 거예요? 학자가 정확하게 뭐지? 그러니까는 하늘천 따지 학교 선생님이라든가 아니면 나라에 밥을 먹는 그러니까 금배지를 다는데 쉽게 말해서 국회의원이나 그런 게 아니라 뭐 동네에 네. 뭐 반장이라든가 아니면은 그 통반장 같은 그런 거 있죠. 그게 저희 친할아버지의 친동생분이 그 육군사관학교에 별 3개까지 다셨거든요. 네, 아마 그런 거 말씀하시는. 네. 네. 그래서 그런 조금 집안이 그렇게 쉽게 말해서 이렇게 막 이렇게 지금 얘기하면 뼈대 없는 집안은 아니구나라는 소리가 나와. 그리고 본인도 머리가 좋고 재물은 본인 스스로도 재물은 있어. 본인한테. 그래서 본인 스스로는 야망이 많아. 본인이 해야 될 것도 많고 하고 싶은 것도 많아. 그렇기 때문에 본인은 하루 24시간인데 이 24시간이 부족해서 내가 48시간처럼 살아야 되는 사람이고 내가 어떻게 해야 될지도 모르겠고 사람을 만날 때도 10분이 아깝고 20분이 아까워서 정말 어떻게 보면 나한테 이익이 되는 사람은 만나고 이익이 안 되는 사람은 잘 안 만난다 그래. 맞아요. 제가 진짜 사람 만날 때도 시간 보고 막 그러거든요. 그래서 굳이 필요 없는 약속이면은 안 잡고 그러는 게 있어요. 그래서 우리 아버님 사주로도 본다 그러면 우리 어머니도 그렇고 우리 아버님도 그렇고 작년 수전이나 올 수전으로 보고 내년 수전까지도 보면 두 분이서 운으로 보면 이동수가 있어서 집을 이사를 한다거나 사업체를 이동수가 있어 보이는데 혹시 그런 건 없으셨어요? 집안에? 부모님이 저한테 그런 것까지 말씀 잘 안 해주셔가지고 그러니까 그 어머니가 작년부터 저희 아파트로 사는데 주택 살고 싶으셔가지고 집은 여러 군데 아직까지 보고 계시거든요. 그래요? 왜 그러냐면 어머님도 그렇고 아버님도 그렇고 운이 들어서 이동수는 있으시기 때문에 이동을 하려고 하면 이동은 하실 수 있어.
근데 어머님이 주춤을 하시는 건지 아버님이 주춤을 하시는 건지 제가 네. 봐서는 이동을 할 수는 있다고 그러셔. 이동하는 게 좋을까요? 아니면? 제가 봐서는 이동을 하시는 게 더 좋은 걸로 보여요. 아, 네. 어, 알겠습니다. 그래서 만약에 얘기가 된다고 하시고 점사를 뭐 이런 거를 이제 혼나지만 않는다고 하면 네. 얘기를 하셔도 될 것 같아. 안 그래도 그럼 제가 좀 여쭤보고 싶은 게 있는데 혹시 네. 여쭤봐도 될까요? 네네네. 저희가 아파트나 이런 좀 복잡한 데서 사는 게 좋을까요? 아니면 시골에서 조용하게 사는 게 좋을까요? 그러니까 저는 좀 제가 어리다 보니까 이제 좀 사람들 많은 곳에서 살고 싶은데 부모님은 또 연세가 계시니까 이제 조용한 청동네에서 이제 주택으로 살고 싶어 하시거든요. 그래서 네. 제가 봐서는 아직 엄마 아빠가 연세가 그렇게 많은 걸로 보이진 않아. 네네. 네. 근데 네. 제가 봐서는 우리가 요새는 세컨 하우스라 그러잖아요. 그런 것처럼 지금 모르겠어요. 내가 보기에는 우리 어머님 아버님이 지금 있는 아파트는 아파트고 네. 조그만 시골집으로 해서 세컨 하우스를 얻으시려고 하시는 건지 맞아요. 되게 정확해요. 그걸로 하셔서 세컨 하우스를 얻으시는 게 제가 봐서는 그게 나을 걸로 보이고요. 지금 네네. 있는 아파트는 아파트대로 그냥 놔두시고 세컨 아파트를 얻으시는 게 더 나으실 것 같아요. 감사합니다. 네. 그리고 본인 지금 22살이라고 하는데 본인은 왜 이렇게 욕심이 많은 데다가 본인 지금 뭐예요? 지금 저 사설 구급차 사설 구급차? 재직하고 네네. 어, 그래서 제가 이거 신청한 이유도 네. 제가 사설 구급차 하다 보면은 솔직히 고인분들도 많이 만나세요. 네네네. 옛날부터 제가 이제 좀 배워보고 싶었던 일이기도 하고 그래서 저는 이제 직업이 저한테 맞는지 저는 어떤 직업을 해야 나중에 좀 잘 풀릴지 그런 것도 많이 궁금해가지고 본인은 네네. 쉽게 말하면 네. 나랏밥을 먹는 것도 좋고요. 네. 공부를 해서 나랏밥을 먹는 것도 좋고 그렇기는 한데 네네. 본인은 미안한 얘기인데 한 군데에 묶여 있는 걸 그닥 그렇게 좋아하질 않아. 본인 스스로가. 맞아요. 제가 이때까지 투잡을 계속 뛰었었거든요. 투잡, 쓰리잡, 그러니까 주말 없이. 네, 그렇게 계속. 그렇기 때문에 네. 공부해서 공무원이 되라, 경찰이 되라 그러면 네. 본인한테는 수갑을 태워서 네. 감옥에다 갖다 놓는 거나 마찬가지야. 그래서 네. 지금 하는 네. 대로 하시는 게 낫고요. 내가 아까 얘기했잖아. 누가 절에다가 이렇게 빌지 않았냐고 얘기했는데 그 얘기는 왜 하냐면 지금 사설 그 구급차를 몬다고 했는데 네네. 본인은 할머니가 빌기도 하지만 본인이 만약에 여유가 되고 시간이 된다고 하면 절이 됐든 아니면 본인이 나중에 지금은 아니더라도 뭐 엄마가 아시는 보살님이 계시든 아니면 절이 됐든 이런 데 가셔서 조금 나를 위해서 좀 빌고 네네. 식구들을 위해서 빌면서 조금 살아가면 내가 봐서는 괜찮을 것 같아요. 사람이 살면서요 인생이 마냥 즐거울 수는 없어. 그잖아. 네, 근데 고비고비 잘 넘길 수 있으니까 그때그때마다 잘 넘겨간다고 하면 내가 봐서는 본인 사주도 그렇고 성격도 그렇고 집안도 그렇고 그렇게 집안도 그렇게 어렵게 본인 스스로도 어렸을 때부터 그렇게 어렵게 사는 사람은 아니야. 네, 맞아요. 그렇기 때문에 유복하게 자랐기 때문에 그게 본인이 그러니까 사람이 그러잖아. 사랑을 받고 살은 사람은 사랑을 줄 안단 말이야. 네, 맞아요. 그렇기 때문에 우리 지금 전화 받으시는 분도 네네. 우리 지금 자네도 사랑을 줄 수 있는 사람이기 때문에 앞으로도 지금처럼만 잘하면 사는데 지장이 없다라는 소리가 나와요. 그러니까 조금 더 나가서 더 나를 위해서 나를 더 발전시킨다고 하면 조금
뭐 책도 읽고 공부도 하면서 네. 그러면서 시간 되면 절에 가서 기도도 하고 아니면 이런 무속인 집에 가셔서 나를 위해서 조상님을 위해서 조금 빌면서 네네. 살아간다면 내가 봤을 때는 좋을 것 같아요. 제 사주는 좋은 편인가요? 네, 나쁘지 않습니다. 괜찮아요. 나중에 그리고 돈 잘 벌 수 있을까요? 내가 봐서는 괜찮아요. 본인 돈 네. 10개 만약에 예를 들어서 100만 원 들어오면 본인 시중에서 네. 돈 나가진 않아. 돈이 써야지 나가지. 내가 봤을 때 나가지는 쓰는 게 없는데. 제가 돈 욕심이 좀 너무나 많다 보니까. 내가 봐서는 돈 아까워서 담배도 안 피는 걸로 보인다. 응? 맞아요. 근데 저는 그게 있어요. 저한테 쓰는 거는 아까운데 남한테 쓰는 거는 별로 아깝지가 않아서 네 그런 게 또 좀 있어서 네. 저는 뭐 인복이나 그런 거는 있죠. 인복도 네. 너무 그거는 이제 살면서 악한 인간도 있고 좋은 인간도 있는 거잖아요. 그죠? 네. 지금 봤을 때 지금 내가 평생 다 자기 운을 봐줄 수는 없어. 네, 맞아요. 그렇기는 하지만 본인이 마냥 사람이 다 100% 좋은 사람만 있을 수는 없어요. 근데 본인 스스로가 마냥 다 베풀 수는 없어. 그러니까 옛말에 사람들이 그러잖아. 밥을 내가 숟가락으로 떠줄 수는 없단 말이야. 밥을 맞아요. 차려줘서 먹을 수 있게끔은 도와줄 수는 있지만 밥을 입에다 넣어줄 수는 없단 말이야. 무슨 말씀인지 잘 알 것 같아요. 무슨 말인지 알겠죠? 네. 그렇게만 한다 그러면 사람들하고 관계도 괜찮고 본인 사는데도 지장은 없을 것 같아요. 감사합니다. 혹시 이거는 개인적인 질문인데요. 네. 제가 한 번씩 제 혼자만 생각을 하다 보면 답이 안 나올 때가 있어요. 네. 그럴 때 한번 찾아뵙고 싶은데 네. 위치가 어딘지 제가 여쭤볼 수 있을까요? 그거는 제가 전화 네. 끊고 다시 전화 드릴게요. 네. 감사합니다. 네, 알겠습니다. 네, 바쁜데 시간 내주셔서 감사합니다. 네, 감사합니다. 네.